자 오늘 정말 대단하신 분들 네 분 모시고 또 하여름 밤도와 시작해보도록 하겠습니다. 화밤의 공식 룰이지요. 너 나와! 그럼 본격적으로 제 1라운드를 시작하겠습니다. 자 그러면 1번 주자를 선택해 주십시오. 어? 태현이야? 말없이 쑥 나왔어. 아니 뭐야 또 이기겠다는 거예요? 그냥 빨리 부르고 싶어가지고. 빨리 잡아먹고 싶었어요? 빨리 잡아먹고 싶었어. 매운맛 한번 보셔야죠. 갑니다 누굽니까? 자 누굽니까 갑니다. 너 나와. 사랑이 밥. 아 이러다가 딱 돈다. 이쪽으로 사랑. 사랑의 형. 선택! 김우영도 나와. 김우영도 나와. 김우영씨가 후반에 굉장히 오랜만에 나와주셨는데. 의영이 친구. 태현아 안녕? 아니 왜 오랜만에 나와서 조금 이제 좀 분위기를 적응할 타이밍을 가져야 되는데. 왜 이렇게 빨리 불렀어요? 아니 저희 팬님들 중에서도 여행갠리언이를 좋아하는 분들이 계셔가지고. 한 투샷을 오랜만에 잡아보려고. 그냥 뽑았습니다. 긴장감 뭐 이런 거 승부 상관없이 그냥 투샷. 이기는 거 무조건 나다. 네. 아 쎄네. 잘못 골랐어. 그래도 대결이잖아요. 그럼요. 대결인데. 오붓하게 서로 공격 한번 하고. 그럼요 강력하게. 갑니다. 올 만에 또 져. 아 올 만에 또 져. 아 오랜만에 또 져. 아 오랜만에 또 져. 의영아 세게 가자 의영아. 나. 사랑있다. 나 사랑있다. 매운맛에 꾸며. 언니 아직 사랑했다. 태현이. 살아있는 분부터 갑니다. 살아있는 분부터. 좋습니다 매운맛부터 갑니다. 어떤 노래 준비하셨어요. 트롯 친사랑. 가장 걸맞는 분의 노래를 준비를 했어요. 현철 선배님의. 네. 내 마음 별과 같이. 내 마음 별과 같이. 음악. 주세요. 김호영 화이팅. 원약. 다운로드. 고맙습니다. 김호영 화이팅. 노을의. 둥. 심. 와. 아. 홀로. 가는. 저. 굴. 난. 좋아요. 좋아요. 너. 나는. 아리난. 내. 마음을. 부평초 같은 마음을 아유 매워 한 송이 구른 꽃을 피우기 위해 떠드는 유랑별처럼 내 마음 별과 같이 저 하늘 별이 되고 영원히 빛나리 좋다 김은영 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 강바람이 뚱뚱신 길을 잃은 저 구름아 너는 널리라 내 갈 길을 나 그네 떠나 갈 길을 찬란한 젊은 꿈을 피우기 위해 더더는 무밀하지만 내 마음 별과 같이 저 하늘 별이 돼 영원히 빛나리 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 점수 한번 고득점 회상해보면 과연 점수는 빛나리 에너지로간 100점 빛나리 대당합니다 99점 잘했어 59점 오케이 잘했어 자 김부영 양이 99점을 맞았습니다 99점 잡으러 갑니다 김태원 양 어떤 노래 준비 하셨습니까? 저는 조항주 선생님의 사랑 찾아, 인생 찾아 이거 왕관의 식구들 OST인가? 그런데? 이 노래 진짜 어려워요 이게 쉬운 거 같이 들리는데 실제로 부르면 너무 어려운 거에요 어떤 부분이 좀 어렵습니까? 첫 부분이요 사랑 찾아, 인생 찾아 스타트하는 그 부분 음역대가 참 힘든 부분입니다 노래방에서도 점수가 잘 나오면 안 나와요 우리 태현 양에게 응원 100점을 부딪히며 찬찬찬 김태현 화이팅! 나에게 뛰어다닌다 서울 하늘 하늘 아래서 내 꿈도 가까이 온다 사랑도 있고 우정도 있고 하늘 아래 살고 있고 저마다 다른 인생 속에 또 하루를 바쁘게 산다 우리 인생 살다 보면 힘든 날도 수없이 찾아오지만 사랑 하나 그 사랑 하나 찾으려고 몸부림치네 사랑 찾아, 인생을 찾아 고마워 우리 인생 우리 인생 살다 보면 힘든 날 힘든 날도 수없이 찾아오지만 오늘보다 더 멋진 인생 찾기 위해 몸부림치네 사랑 찾아, 인생을 찾아 나 하루종일 숨이 차게 뛰어다닌다 서울 하늘 하늘 아래서 서울 하늘 하늘 아래서 내 꿈도 가까이 온다 대전 대전 100점 만이 3승을 갈 길입니다 과연 태연양 점수 갑니다 96점 잘했어 잘했어 김은영 김은영! 어렵네. 잘했어. 잘했다 태연아. 괜찮아 괜찮아. 기계가 고장 났다. 아니 태연이 좀처럼 실수를 안 하는데. 아니 원곡자 선생님 앞에 있어. 아 원곡자님 앞에 계셔서? 지금도 손님 발발이 떨리는데 99점을 언니가 맞이하는데 어떻게 이깁니까? 아깝다. 의영 씨의 활약 덕분에 1승, 귀한 1승을 가져오면서 1승을 가져갔고요.